uncertain living, hang low and keep us in mind. And though nature ain't forgiving, that doesn't mean she isn't kind. What a treasure of intention, with smiling lips and searching eyes. 도착하면 눈앞에 많이 보일 거야. 거기로 한번 가보거라. 다 왔으면 나가봐라. 미끼로 쓸 물고기가 많이 있을 거야.
물고기가 없으면 옆으로 가봐라. 쭉 가다 보면 어장이 나올 거야. 다 왔으면 나가봐라. 미끼로 쓸 물고기가 많이 있을 거야. 충분히 낚았으면 이제 상어를 잡으러 가자. 나가서 한번 봐라. 상어가 보이면 다 잡아버려.
혹시 다른 쪽에도 상어가 있을 수 있으니 섬 한 바퀴를 쭉 돌아보고 와라. 나가서 한번 봐라. 상어가 보이면 다 잡아버려.